구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 별은 고대부터 인류에게 신비로움과 아름다움을 상징해 왔으며, 꿈속에서 나타나는 별은 그만큼 깊은 의미를 담고 있습니다. 별 꿈은 희망, 영감, 성취, 그리고 영적인 깨달음과 같은 중요한 요소들을 상징합니다. 별이 꿈속에 나타나는 이유는 크게 두 가지로 요약될 수 있습니다. 첫째는 개인의 내면에서 희망이나 목표를 찾고자 하는 무의식적인 욕망의 반영입니다. 별은 저 멀리 있지만 도달할 수 있는 목표를 상징하며, 꿈속에서 별을 본다는 것은 그 목표를 향해 나아가고자 하는 의지를 나타냅니다. 둘째는 영적인 깨달음과 연결된 상징입니다. 별은 하늘에서 빛나는 존재로서 영적 세계와 연결되며, 개인의 내적 성숙과 자기인식에 중요한 단서를 제공합니다. 별은 꿈에서 희망과 영감의 상징으로 자주 등장합니다. 고대 항해자들이 별을 통해 길을 찾았듯이, 꿈속에서 별을 보는 것은 꿈을 꾸는 사람이 인생에서 올바른 방향을 찾고 있음을 의미할 수 있습니다. 또한, 별을 바라보는 꿈은 곧 다가올 긍정적인 변화를 상징하며, 꿈을 꾸는 사람이 희망을 품고 있음을 나타냅니다. 예를 들어, 오랜 시간 동안 어려운 상황에 처해 있던 사람이 별이 반짝이는 꿈을 꾸는 것은 그가 곧 어려움을 극복하고 희망을 찾을 것임을 의미할 수 있습니다. 이는 꿈속에서 별이 빛나는 정도에 따라 달라지며, 빛나는 별은 더 큰 성취와 희망을 나타냅니다. 별은 꿈속에서 성취와 목표를 상징하기도 합니다. 꿈을 꾸는 사람이 자신이 이루고자 하는 목표를 향해 나아가고 있음을 나타내며, 그 목표가 아주 멀리 있지만 언젠가는 도달할 수 있음을 암시합니다. 별이 하늘에서 빛나는 모습은 그 목표가 아직 이루어지지 않았지만, 꿈을 꾸는 사람의 의지와 노력에 따라 실현될 가능성이 높다는 것을 의미합니다. 특히 꿈속에서 별을 직접 잡거나 가까이서 보는 꿈은 그 목표에 도달할 수 있는 기회가 다가오고 있음을 나타냅니다. 이는 꿈꾸는 사람에게 자신감을 부여하며, 현재의 노력이 결실을 맺을 것임을 상징하는 긍정적인 꿈으로 해석됩니다. 별은 하늘에서 빛나는 존재로서 영적인 성장과 연결된 상징으로 자주 해석됩니다. 꿈속에서 별을 보는 것은 개인의 내면적 성숙과 영적인 깨달음을 의미할 수 있으며, 꿈을 꾸는 사람이 자신의 존재 의미를 찾고 있음을 나타낼 수 있습니다. 별은 영적인 길잡이로서 꿈을 꾸는 사람에게 올바른 방향을 제시하는 역할을 하기도 합니다. 특히 영적인 경험을 자주 하는 사람들이나 내면의 성장을 추구하는 사람들이 별 꿈을 꾸는 경우, 이는 그들의 영적 여정에서 중요한 단서를 제공하는 꿈으로 여겨질 수 있습니다. 별이 반짝이는 꿈은 영적 깨달음과 함께 마음의 평화를 찾게 될 것을 암시합니다. 별 꿈은 상황에 따라 다르게 해석될 수 있습니다. 별이 반짝이는 모습, 별이 떨어지는 장면, 그리고 별이 사라지는 꿈 등 각각의 상황은 다양한 상징적 의미를 담고 있습니다. 꿈속의 별이 어떤 상황에서 나타나는지에 따라 그 해석이 달라지며, 이는 꿈을 꾸는 사람의 현재 상태와도 밀접하게 연결됩니다. 별이 반짝이는 꿈은 꿈속에서 가장 일반적인 별 꿈 중 하나입니다. 이는 꿈을 꾸는 사람이 희망과 영감을 받고 있음을 의미하며, 미래에 대한 긍정적인 예감을 나타냅니다. 별이 밝게 빛날수록 꿈을 꾸는 사람의 목표가 더욱 명확해지고, 그 목표를 향해 나아가는 과정에서 큰 성공을 거둘 가능성이 높습니다. 어신는 직장 내에서 승진을 앞둔 상황에서 별이 하늘 가득 반짝이는 꿈을 꾸었습니다. 이 꿈은 그가 승진을 통해 더 큰 책임을 맡게 될 것이라는 긍정적인 예감으로 해석되었습니다. 결국 어신는 꿈에서 얻은 자신감을 바탕으로 승진에 성공하게 되었습니다. 별이 떨어지는 꿈은 다소 부정적인 의미를 가질 수 있습니다. 이는 꿈을 꾸는 사람이 자신의 목표를 이루지 못하거나 실패를 경험할 가능성을 암시할 수 있습니다. 별이 떨어지는 모습은 무언가가 사라지거나 잃어버린다는 상징으로, 꿈을 꾸는 사람에게 주의가 필요함을 경고하는 꿈으로 해석됩니다. 그러나 반대로 별똥별을 보는 꿈은 소원을 이루게 될 것이라는 긍정적인 상징으로 여겨지기도 합니다. 별똥별은 찰나의 순간에 나타나 소원을 빌게 만들며, 그 소원이 현실에서 이루어질 가능성을 암시합니다. B씨는 사업에서 어려움을 겪던 중 별이 떨어지는 꿈을 꾸었습니다. 이 꿈은 그가 현재 상황에서 조심스럽게 대처해야 함을 나타내는 경고의 메시지로 해석되었습니다. 결국 B씨는 이 꿈을 계기로 더욱 신중하게 사업 결정을 내리게 되었습니다. 별을 잡는 꿈은 꿈을 꾸는 사람이 자신의 목표를 달성하게 될 것임을 의미하는 긍정적인 꿈입니다. 별은 도달하기 어려운 존재지만, 꿈 속에서 그 별을 잡는다는 것은 꿈꾸는 사람이 그 목표에 도달할 수 있는 능력을 갖추고 있음을 나타냅니다. B씨는 곧 다가올 성공과 성취를 예고하는 꿈으로 중요한 기회를 잡게 될 것을 암시합니다. B씨는 창업을 준비하는 과정에서 별을 잡는 꿈을 꾸었습니다. 이 꿈은 그가 창업에서 큰 성공을 거둘 것임을 상징하는 긍정적인 신호로 해석되었습니다. 결국 그는 성공적으로 창업을 마치고 사업에서 큰 성과를 이루었습니다. 별이 사라지는 꿈은 꿈을 꾸는 사람이 목표를 잃거나 중요한 무언가를 잃게 될 가능성을 암시하는 부정적인 꿈으로 해석될 수 있습니다. 별은 희망과 목표를 상징하는데, 그 별이 사라진다는 것은 꿈을 꾸는 사람이 자신을 잃거나 방향을 잃게 될 위험이 있음을 경고하는 메시지입니다. 사례 사별이 사라지는 꿈을 꾼 D씨 D씨는 자신의 인생에서 큰 혼란을 겪고 있을 때 별이 사라지는 꿈을 꾸었습니다. 이 꿈은 그가 현재 방향을 잃고 있다는 무의식적 경고로 해석되었으며, 이후 그는 스스로를 되돌아보고 인생의 새로운 목표를 설정하게 되었습니다. 목표에 대한 확신을 얻은 D씨 D씨는 오랫동안 준비해온 시험을 앞두고 별이 밝게 빛나는 꿈을 꾸었습니다. 이 꿈은 그가 시험에서 성공할 것임을 암시하는 긍정적인 신호로 해석되었으며, 이후 이 씨는 자신감을 가지고 시험에 임했습니다. 결국 그는 시험에서 높은 성적을 얻었고, 꿈에서 느낀 긍정적인 에너지가 현실에서도 발현된 셈이었습니다. 새로운 영감을 얻은 F씨 F씨는 창작활동을 하던 중 영감이 부족하다는 고민을 하던 시기에 밤하늘에 수많은 별이 반짝이는 꿈을 꾸었습니다. 이 꿈은 그가 새로운 영감을 얻을 수 있음을 암시하는 상징적 꿈으로 해석되었습니다. 이후 F씨는 그 꿈을 계기로 창작에 대한 새로운 아이디어를 얻었고, 창작활동에 활력을 불어넣게 되었습니다. 희망을 되찾은 G씨 G씨는 힘든 시기를 겪고 있던 중 밤하늘의 별을 보는 꿈을 꾸었습니다. 이 꿈은 그에게 희망을 되찾을 수 있는 기회를 제공한 것으로 해석되었으며, 이후 G씨는 그 꿈을 계기로 힘든 상황을 극복하고 다시 일어설 수 있었습니다. 꿈 속의 별은 그의 내면에 있던 희망을 다시 일깨워준 중요한 상징으로 작용했습니다. 행성이나 별이 떨어지는 꿈 가정에 불허한 알성, 부부간의 애정풍파 및 연인들 간에 다툼이나 결별 등 굳은 일이 생기게 된다. 사회에 혼란이 오고 정치, 사회 지도자 급 인사가 뜻밖의 변을 당한다. 해와 달이 겹쳐 보이거나 달과 별이 겹쳐 보이는 꿈 부정이나 사기에 연루되거나 배신을 당하게 된다. 하늘을 날아 별천지로 가는 꿈 여행과 이민을 가게 되거나 새로운 삶을 체험하게 된다. 하늘을 날아 별을 따는 꿈 군인, 경찰관, 공무원 등의 직업인은 훌륭한 스타가 되고 입신양명하여 대중매체의 영상에 꽃을 피운다. 승진, 합격, 당선, 승리, 성공 등이 있다. 하늘을 가로질러 날아가는 유성을 보는 꿈 집이나 직장을 옮기거나 자리 변동이 생기게 된다. 하늘에서 별이 쏟아져 묽은 장미꽃이 되는 꿈 아름다운 예술 작품을 창작하게 된다. 오래된 문헌에서 새로운 자료를 발견한다. 자신이 별을 반대장이 된 꿈 사회적으로 많은 공로를 세워 각종 단체의 우두머리가 된다. 자신의 앞에 많은 별들이 늘어서 있거나 하늘의 별들이 빛을 내며 떠 있는 꿈 큰 성공을 이루어 많은 사람의 존경과 여러 사람을 거느리며 부비출세를 누리게 된다. 미혼녀의 경우는 장차 훌륭한 인물이 될 사람과 인연을 맺게 된다. 유성이 떨어지는 꿈 병에 걸리거나 애운이 따르는 꿈이다. 옷에 별 무늬가 화려한 꿈 실제로 몸담은 직장 직업에서 화려한 깃발을 꽂고 패권을 잡는다. 시험에 합격하여 금이 환영한다. 합격, 당선, 승진 등의 길조이다. 약, 어깨 위에 별이 달려있는 꿈 북이 공명하고 입신출세하여 세상의 명성을 떨친다. 승진, 입학, 당선, 합격, 학위, 자격취득, 승리, 각종 경기에서 우승, 재물, 행운 등이 있다. 쏟아진 별이 가까이에 쌓이는 꿈 학문적 저르를 수집하거나 작품을 생산하고 북이 영화를 누린다. 책 속에 별빛이 찬란한 꿈 신기한 문예작품을 창작하여 세상의 이름을 떨치게 된다. 입학, 당선, 합격, 승진, 논문통과, 학위, 자격취득, 승리, 문서결제, 계약, 낙찰, 수주, 재물, 돈, 애인, 결혼, 등남, 만남, 연구, 발명, 오색스타, 문수대통 등의 길조이다. 집 천정에 별 7개가 눈부시게 반짝거리는 꿈 집안에 경사스런 일이 있고 자손이 창성하게 된다. 합격, 당선, 승리 등이 있다. 장군모의 별이 점점 많아지는 꿈 실제로 군인이나 경찰은 특징과 상, 운장을 받아 소원 성취를 하게 된다. 권세, 구휘, 명예, 당선, 승진, 합격, 성공, 승리, 자격취득, 행운 등이 있다. 장군모의 별이 떨어지는 꿈 직장을 그만두고 실업자가 되어 심적 고통이 생긴다. 파면, 퇴직, 실패 등의 불운이 닥친다. 수많은 별이 반짝거리는 꿈 국가가 융성발전하여 사회가 안정되고 국민생활이 윤택하게 된다. 성모 마리아 가슴에 하얀 별이 반짝거리는 꿈 성령의 힘을 얻어 훌륭한 목자가 된다. 기쁨, 경사, 입학, 승진, 당선, 합격, 성공 등이 있다. 별이 모조리 떨어지는 꿈 천지지변이나 큰일이 닥칠 꿈이다. 별이 날아다니는 꿈 자기 부인이나 남편이 바람을 피우게 됨을 암시하는 꿈이다. 별이 낙엽처럼 떨어지는 꿈 사업상 손해를 입을 일이 생기거나 개혁을 단행할 일이 생기게 되는 꿈이다. 별이 낙엽처럼 떨어지는 것을 보는 꿈 사업상 손해를 입을 일이 발생하거나 개혁을 단행할 일이 생긴다. 별을 향하여 제사 지내는 꿈이나 천재를 지내는 꿈 장차 모든 일이 순조롭게 이루어질 것이다. 사업이나 직장에서도 잘 풀리게 되며 주로 우두머리가 될 수 있는 기회를 잡을 수 있다고 보아야 할 것이다. 경리가 장부의 글씨와 숫자가 아닌 별을 그리는 꿈 나갔던 외상값이 무더기로 쏟아져 들어온다. 문서상 길조, 희소식, 재물 등의 길조이다. 하늘에서 별이 떨어지고 주위에 여러 마리의 나비가 날고 있는 꿈 태몽으로 장차 세상의 이름을 떨치 아들을 낳게 되며 그 아이는 자라서 살아가는 동안 여러 사람과 깊은 인연을 맺게 된다. 하늘에서 별이 떨어져 다이아몬드가 되어 빛이 찬란한 꿈 당대에 없는 행운과 기론을 맞이하게 된다. 신으로부터 제복을 받는다. 하늘에서 별들이 쏟아지는 꿈 권력, 권리, 사업, 명예 등이 추락 또는 개혁할 일이 생긴다. 하늘에서 무수한 별이 쏟아져 땅에 쌓인 꿈 연구자료를 수집할 일이 생기거나 창작품을 발표하게 된다. 하늘에서 떨어지는 유성이나 옥을 손으로 받는 꿈이나 이와 비슷한 꿈 신의 도움으로 뜻밖의 행제소가 있다. 재물, 돈, 명예, 문서, 임신, 임명장, 상장, 훈장, 승진, 당선, 합격, 자격취득 등이 있다. 하늘에 있는 별에게 제사를 지내는 꿈 하는 일이 잘 진행되고 원하는 바가 쉽게 얻어진다. 많은 별 속에서 유난히 빛나는 별을 본 꿈 어떤 단체에서 최고 높은 자리에 앉게 되거나 자기 작품에 대해 좋은 평가를 받게 된다. 동굴 속의 별빛이 반짝거리는 꿈 진리를 얻어 새롭게 태어난다. 문예작품의 장을 열어 독자들의 마음을 따사롭게 해준다. 달과 별을 보고 합장을 하는 꿈 신묘한 문예작품을 창작하거나 새로운 아이디어로 신상품을 개발하게 된다. 세대과 부인은 임신을 하여 귀한 자식을 잉태한다. 합격, 승진, 당선, 대길 등의 기론이다. 달 앞에 크고 빛나는 별이 지나가는 것을 보는 꿈 사업 또는 희망적인 일이 지도자, 안내자, 협조자에 의해서 달성된다. 단풍이 피 변해 별이 되는 꿈이나 이와 비슷한 꿈 영몽의 꿈으로 행운의 여심이 찾아온다. 국이 공명하고 익신 출세한다. 명예, 성공 입학, 승진, 당선, 합격, 학위, 자격 취득 등이 있다. 나무를 타고 올라가 별을 따는 꿈 국이 공명하고 익신 출세하여 명성을 떨치게 된다. 명예, 성공 승리 입학, 승진, 합격, 당선, 자격 취득, 학위 상장, 훈장, 임명장, 대소권 장하, 취직, 결제, 계약, 수주, 낙찰, 합의 승소, 조약, 혼사, 결혼, 임신 등이 있다. 꽃게 등에서 별빛이 찬란한 꿈 어떤 단체나 조직의 장이 되어 입신 출세하게 된다. 당선, 합격, 승진 등의 길조이다. 군인이나 경찰이 하늘에서 별이 떨어지는 것을 받는 꿈 공적 사항으로 인해 특진을 하고 찬란한 스타가 된다. 하늘에 올라가 크고 밝은 별을 만져보는 꿈 고관이 되는 출세나 큰 명성을 날리게 될 것이다. 하늘에 수많은 별빛이 반짝거리는 꿈 국가가 융성 발전하여 사회가 안정되고 국민 생활이 윤택하게 된다. 하늘로 올라가 별을 따먹는 꿈 신분이 귀하게 되고 입신 출세한다. 외상값을 받거나 선물을 받는다. 임신, 재물, 돈, 횡재 등이 있다. 태양을 중심으로 그 둘레를 도는 별들이 반짝거리는 꿈 세계국제연합이나 국제기구회의에 참가하여 서로 수교통상조약을 맺고 군사, 정치, 경제, 사회, 문화, 인권스포츠 등 전발에 걸쳐 국제협력을 촉진하여 서로가 자국에 공동이익을 얻고 국이 사냥한다. 큰 별이 떨어져 거북이가 되는 꿈 입신 출세하여 세상의 이름을 떨치게 된다. 무예창작, 명예, 승리, 성공 등을 성취한다. 큰 별을 타고 우주를 여행하거나 하늘을 날아가는 꿈 마음먹은 대로 소와 성취하게 된다. 입하, 승진, 당선, 합격, 취득, 승리 등의 경사가 있다. 물속의 별이 반짝이는 꿈 새로운 이념을 창출하여 문명의 씨앗을 낳는다. 문예작품을 창작하여 명예를 얻고 출세한다. 소비자의 취향에 잘 맞는 상품을 개발하여 인기를 얻는다. 킹크빛 행운을 맞이한다. 머리 위에 파란 별이 얹혀 있는 꿈 국이 공명하고 입신 출세한다. 입하, 승진, 당선, 합격, 자격증, 허규취득 등의 경사가 생긴다. 머리 위나 몸 주위에 북두칠성이나 북극성이 떠 있는 꿈 귀인의 도움과 인도를 받아 출세와 성공의 영화를 누리게 되며 앞길이 밝게 트인다. 맑은 물속에서 수많은 별들이 무의로 떠오르는 꿈 깊은 학문과 진리를 탐구하여 새로운 사실을 드러낸다. 많은 공적과 업적으로 귀한 신분이 된다. 새로운 물질을 발명하여 세상에 드러낸다. 맑은 뇌카에서 별을 줍는 꿈 새로운 진리를 탐구하고 문학작품을 창작한다. 생산업에 투자하여 사업성과를 올린다. 맑은 강물 속의 별이 반짝거리는 꿈 새로운 이념을 창출하여 문명의 씨앗을 낳는다. 문예작품을 창작하여 명예를 얻고 출세한다. 소비자의 취향에 잘 맞는 상품을 개발하여 인기를 얻는다. 킹크빛 행운을 맞이한다. 많은 별들이 우수수 떨어지는 꿈 자신을 따르는 사람들이 하나둘 떨어져 나간다. 샛별이 찬란하게 빛나는 것을 보는 꿈 소호성취하고 자신의 이름을 널리 알린다. 발명을 하거나 연구를 하면 스인들의 주목을 받는 성과를 거두고 작가, 예술가, 연예인 등은 각 방면에서 명성을 얻게 된다. 불꽃이 거색해 치수사의 달별 등을 태우는 꿈 장처귀인이나 실력자의 도움을 얻게 되고 권창 부귀해질 좋은 기회가 생기게 된다. 별자리에 관한 꿈 단체세력, 권력기구, 국가, 정당, 사업체, 업적, 명예 등을 상징한다. 별이나 별똥별에 관한 꿈 행운을 예고하는 길몽이다. 별이 우수수 쏟아져진 꿈 권력, 권리, 사업, 명예 등이 추락 또는 개혁할 일이 생긴다. 별이 옆에 떨어지고 치마로 받고 삼키는 등의 꿈 태몽으로 아이가 장차 업적, 사업, 작품 등으로 성공할 인재가 된다. 별이 쏟아져 나비가 되어 주변을 날아가는 꿈 기존 학서를 번역하거나 많은 작품을 발표할 일이 생긴다. 별이 바다 위로 떨어져 푸른 물꽃이 되는 꿈 신기한 문예작품을 창작하여 전시회에 출품하게 된다. 대둠성이 있는 상품을 개발하여 시중 백화점이나 시장에 내놓게 된다. 희망찬 행운이 온다. 친구의 계급장에 붉은 바탕에 많은 별이 달려있는 꿈 붉은 바탕에 노란 무의가 박힌 옷을 입은 사람을 만나게 된다. 별을 새까맣게 태우는 꿈 순간 부주의로 공든 탈이 무너지고 모든 것이 수포로 돌아간다. 실패가 있다. 별빛이 희미하고 어둡게 보이는 꿈 자신이 이루어낸 지위가 흔들려 실직, 불합격, 사업 실패 등 근심 걱정이 자신을 향해 다가오고 있음을 암시한다. 별빛이 물 위에 비쳐 보이는 꿈 내면의 갈등이나 근심을 의미하며 별빛이 사방으로 분산되거나 깜빡거리며 흩어지는 것은 주의 여건이나 상황이 장애와 곤란에 부딪히게 된다. 법정에 출도하여 판사 앞에 서 있는데 뜻밖의 별이 반짝거리는 꿈 실제로 법정 문제가 있으면 훌륭한 판사를 만나 확실히 승소하게 된다. 확실한 공헌과 업적으로 많은 동료가 보는 앞에서 사항 문장을 받게 된다. 밤하늘의 별이 모두 네온사인처럼 밝게 빛난 꿈 하는 일마다 만사영통하며 많은 사람들로부터 인정을 받게 된다. 밤하늘의 수많은 별이 반짝이는 꿈 하는 일마다 모두 순조롭게 풀리고 주위 사람들에게 환심을 사게 된다. 밤하늘의 별이 반짝이는 꿈 하는 일마다 만사영통하며 많은 사람들로부터 인정을 받게 된다. 밤하늘의 별이 반짝이는 꿈